কোরআন শরীফত আল্লায় ফরমাদ্দে, "واعبدوا الله ولا تشركوا به شيئا।" আল্লার এবাদত গরিবা, আল্লার ফোঁয়ারে হনকিয়ারে শরিক ন গরিবা। "وبالوالدين إحسانا।" মা বাফর উদ্দি এহসান গরো, মা বাফর উদ্দি এহসান। মা বাফর উদ্দি এহসান কিয়া গরি গিয়ম, উগ্গা প্রশ্নর জোয়াব দিগেরে শেষ গরি যাইয়ুম। আলেম ওলামা অলে মা বাফরে খেদমত গরিবাল্লাই হয়, আল্লায়ও হর। আঁরা এগেজা উনাত আছি, গইত্তাম কিয়া? মা এবং বাফ দুনু এমন মানুষ, যুনর নজির পৃথিবীর মাঝে সানি দ্বিতীয় আর হনিক্যা নাই। বাফ হঅদে ইবা হইল্যা জিনিস, মা হঅদে ইবা হইল্যা জিনিস। আল্লার নবীর দরবারত মাঝে উগ্গা ফোয়া আইয়েরে বিচার দিয়ে, ইয়া রাসূলুল্লাহ, আঁর বাফে আঁর সম্পত্তিগিন বেচি ফেলায়, হাই ফেলায়। অনুমতি তো দূরর হতা, আঁরে ন দেও নাই। নবীজি, আঁরে এক্কা বিচারগান গরি দন। আল্লার রসুলে মানুষ ইবারে ধইত্তো ফাটাইয়ে। র‍্যাব দিয়েরে ধরি আনে। যেত্তে আইয়ের, এ সমত মাঝে জিবরাইল আমিনরে আল্লায় ফাটাইয়ে দে নবীর হাছে। ও জিবরিল, যাইয়েরে আঁর নবীরে হইবা দে, বুড়ার বিচার গরিবার আগে আইবার সমত মাঝে মনে মনে হদুন ইবা কসিদা ফরি গিয়ে, শেয়ার ফরি গিয়ে, কবিতা ফরি গিয়ে, উন এক্কা উনাইবাল্লাই। মানুষ ইবা যেত্তে রসুলর দরবারত হাজির অইয়ে, আল্লার রসুল হদ্দে, বিচার রাহ, বিচার ফরে। মনে মনে হদুন কবিতা ফরি গিয়ে দে উন হ। ইয়া রাসূলুল্লাহ, কবিতা এগুন এই জুবান মনর ভুতরে তাই গিয়ই, হানরে ন উনাই। মনে মনে ফরি গিয়ে দে ইয়ান। অনে কেনে জানিলান? আঁরার নবীয়ে যেগিন ন জানে, জানাই দে দে হনে? এক্কে বড় গরি ন হইবেন না, আল্লায় জানাই দে। অইন্য কিছু মতলব ন, এডে ন আইন্য। নবীয়ে ন জানিলে জানাই দে আল্লাহ। এডে তিন্নান হতা হইয়ে মানুষ ইবা। সময় হম, তিন্নান হতা ইয়ান হই। কি হতা হইয়ে মনে মনে মানুষ ইবা? ইয়া রাসূলুল্লাহ, যে সন্তানে আজিয়া অনর হাছে আঁর নামে বিচার দিয়ে, এই ফোয়া ইবা যেত্তে গুরা আছিল, দুইয়ান দুর্বল হাত আছিল, গুরা গুরা ধরি ন ফাইত্তো। দাঁত ন আছিল, চাবাইবাল্লাই শক্তি ন আছিল, শরীলত শক্তি ন আছিল দে হামাই ন ফাইত্তো। এই সন্তান ইবারে আঁই বাফে রক্তরে ফানি বানাই মেহনত গরি দিন রাইতে হামাই গরি আনি, আঁর ফোয়ার মুখত মাঝে আঁই হানা তুলি দি। হতদিন? যতদিন সামর্থ্যবান ন অই ততদিন। আতে ধরি ন ফারে দে বাফে হাবাই দিলাম, হাই ন ফারে দে তরল জিনিস আনি হাবাইলাম। 2 নম্বরত, একদিন আঁর ফোয়াত্তুন অসুখ অইয়ে দে, হসপিটালর বারান্দায় বারান্দায় যাইয়েরে দুঁরি গিয়ে দে, ডাক্তার সাব, আঁর চোগর ফুতলি কলিজার টুকরা সন্তানরে যাতে হষ্ট ন অয়, অনে তাড়াতাড়ি চিকিৎসা গরি ভালা গরি দন। কারণ আঁর সন্তানে যে সমত হষ্টর তাড়নায়, অসুখর যন্ত্রণায় ওয়া গরি চিক্কার মারে, আব্বু হই চিক্কার মারে, এ সমত লাগে দে আঁই বাফর কলিজাখান ফাডি যাইবো, আল্লাহ। সন্তান মৃত্যু নির্ধারিত, আঁই একদিন নির্ধারিত সময়ত মারা যাইয়ুম। তুই সন্তানেও নির্ধারিত সময় মারা যাবি। অ ফুত, মাঝে মাঝে মনে অয়, তুই যেত্তে চিক্কার মারস, আঁই কেন এহন মারা যাইয়ুম ফাল্লা। কারণ তোর মমতা, তোর আদর, আঁর কলবর ভিতরে আছে। নবীজি, আজিয়া আঁর সন্তানর বাহু আত শক্ত অই গিয়ে, আঁর গান দুর্বল অইয়ে, আঁর ঠেং নরম অই গিয়ে, এহন হাঁফে। আঁর সন্তান তো দুঁরিত ফারে। আঁই লাডি ধরি আঁডি, আঁর সন্তান ভালা গরি চলিত ফারে। নবীজি, আঁর কোমর ঝুকি গিয়ে গই, আঁর সন্তান থিয়াই গিয়ে। এহন ইতে হামাইত ফারে, আঁই ন ফারি। আফসোস, সন্তান, তুই যদিও বা আঁই বাফ, সৎ বাফ হিসাবে তোর অই ন ফারি, আঁই তোর ভালা বাবা অই ন ফারি। আঁত্তুন মনে অদ্দে আজিয়া তুই আঁর মালিক, আঁই তোর গোলাম। আঁর মনে অদ্দে তুই আজিয়া আঁর আকা, আঁই তোর চাকর। তুই আজিয়া যে ব্যবহার গরিলি সন্তান, আফসোস, তুই তো এইভাবে গরিত, হমাসম বাফ হিসেবে আঁর সম্মান ন গরিলেও পাড়া প্রতিবেশী যারা থাকে, সৎ পাড়া প্রতিবেশীর মতো আঁর লয় এক্কান আচার আচরণ গরিত ন ফাত্তি না? আল্লাহর নবী দামন দিয়েরে চোখ ঢাকি রাইক্যে, চোগর ফানি ডেম্মের ডেম্মের ফরের। আল্লাহর রসুলে ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم: أنت ومالك، أنت ومالك لأبيك، أنت ومالك لأبيك. ও সন্তান, ভালো করে শুনে নাও, ভালো করে শুনে রাখো। আমি বিশ্বনবী আজকে থেকে বলে দিলাম, আমি বিশ্বনবী আজকে থেকে অর্ডার দিয়ে দিলাম, কারো থেকে অনুমতি লাগবে না। ও বাবা, আজকে থেকে তুমি এবং তোমার সন্তান এবং তোমার সন্তানের যতগুলো সম্পদ আছে, সবগুলো তোমার। তোমার সন্তানকে যেভাবে চাও, সেভাবে তুমি ব্যবহার করতে পারবা। সন্তানের যতগুলো সম্পদ আছে, তুমি ব্যবহার করতে পারবা, কারো অনুমতি লাগবে না। আমি বিশ্বনবী অনুমতি দিয়ে দিলাম। সুবহানাল্লাহ। أنت ومالك لأبيك. এতল্লাই সন্তান, বাবারে হনো সময় বুকত আঘাত ন দিও, মারে হনো সময় ন দিও। وبالوالدين إحسانا، وبالوالدين إحسانا. وآخر دعوانا أن الحمد لله رب العالمين.